안녕하세요 여러분들 주말 드라이브 나왔다가 제가 평소에 좋아하는 노래 들으면서 노래 부르는 취미가 있는데 영상을 한번 찍어보고 싶어서 영상을 촬영하게 되었습니다 끝까지 들어주시면 정말 감사하겠고 혹시나 듣기 싫다라는 분들은 조용히 아무 말 없이 뒤로 가기 버튼 누르셔도 제가 알 수 없으니까 그렇게 해주시면 감사하고요 그래도 끝까지 다 시청해주시면 정말 감사하겠습니다 노래 제목은 김광석의 사랑했지만이고요 제가 정말 좋아하는 가수고 저작권 문제로 인해서 반주 없이 혼자 부르도록 하겠습니다 음정이나 가사, 박자가 좀 맞지 않더라도 이해해주시고요 시작하겠습니다 시작 어제는 하루 종일 비가 내렸어 자욱하게 내려앉은 먼지 사이로 벌써 다 틀렸어요 음정 귓가에 운운하게 울려 퍼지는 그대 음성 빗속으로 사라져버려 때론 눈물도 흐르겠지 그리움으로 때론 가슴도 저리겠지 외로움으로 사랑했지만 사랑했지만 그대를 사랑했지만 그대를 사랑했지만 끝까지 들어주셔서 감사합니다 다음에 더 좋은 영상으로 만나요 빠이 그래 영화